สวัสดีจ้า สวัสดีพี่น้องเอฟซีทุกท่านจ้า เจอกันอีกแล้วจ้า เพียวๆ เรียวๆ เต็งตองชาแนล มาล้างอ่างปลาพี่น้อง จัดอ่างปลาใหม่ มาจัดอ่างปลาใหม่พี่น้อง นี่ เอาบัวมาปลูก เอาดินบัวใส่ไปแล้วจ้ะ เดี๋ยวรอปรับสภาพน้ำพุ้นละไปอีก ปลากะตักไว้ที่นี่ชั่วคราวก่อนจ้ะ ปลาก็ตักไว้ตรงนี้ไว้ชั่วคราวก่อน อยู่สักพักก่อนนะจ๊ะ รอให้น้ำใสก่อนเข้ามาอ่างนี้ นี่ ปลาเลยจ้ะ อ่างบัว ทำเป็นอ่างบัวให้เขาบัดนี้ มันล้างดู๋หลายพี่น้อง ลองเบิ่ง เพราะว่าเขาบอกว่าใส่ดินบัวใส่หยังไปแล้วมันจะบ่ได้ล้างเลย ก่อนมันก็จะเป็น มันจะจับตะกอนลงข้างล่างเลย แล้วดินปูพื้น มันก็เป็นสีนี่จ้ะ เอาดินปูลงพื้นไปก่อน แล้วก็เอาต้นไม้มาใส่ เบิ่งพี่น้อง ลองเบิ่ง มันต้องใสแล้วนะ ถ้าประมาณใสประมาณ 2-3 มื้อพุ้นเลยจ้ะ ประมาณ 2-3 มื้อ เดี๋ยวค่อยเอาปลามาตักใส่ ก็พอดีละ กลับบ้านวันที่ 11 ตักมานี่พอดีเลย เดี๋ยวเอาตะแกรงมาตัก เอาดินบัวมาใส่ มันก็มีดินเก่าๆ นำพี่น้อง นี่แบบนี้เขาก็ เดี๋ยวตักเอาออกเอา เดี๋ยวก็ใส่ เอาแบบปรับสภาพน้ำหน่อย นี่ ตักออก เดี๋ยวมันรอน้ำมันขึ้นมาสูงก่อน ค่อยตักออกอีก ให้น้ำใส ดินบัวปูข้างล่างจ้ะ บ่ได้ไปถ่ายเบิ่งแต่เริ่มต้นเนาะ ลืมพี่น้อง ข้าแต่ป่าเฮ็ดเป็นค่ำ ป่าอยากแล้ว แดดลมเริ่มตก อ่างบัว คลิปนี้บ่มีหยังหลายจ้ะ เจอกันคลิปหน้าเด้อจ้ะ เพียวๆ เรียวๆ เต็งตองชาแนล ขอบคุณนะคะ ขอบคุณทุกท่านจ้า